소리 들었어? 네. 너 뼈 부러지고 있어 지금. 선생님. 어? 그 오늘 다 봤잖아요. 어. 그 미사트롯. 네. 이제 진혜성 씨는 이제 저번에 봤잖아요. 네. 진혜성 씨까지 포함해가지고 음. 누가 그러니까 1, 2, 3등은 어떻게 될 것 같아요? 좀 안씨 이분. 좀 전에 봤던. 네. 안성훈 씨 이분 봤을 때 솔직히 1등이 좀 유력할 것 같고. 박지현 씨랑 나상도 씨가 2등, 3등 왔다 갔다 할 것 같아요. 진혜성 씨는 아 진짜 진영 씨 너무 아까워 근데 솔직히. 너무 아깝긴 해. 그럼 이제 진선미가 안성훈. 왜냐면 박지현 씨는 좀 내장이 되어 있는 느낌? 자리 마련이. 넌 2등은 해야지. 2등 자리는 줘야지라는 느낌이 있어요. 근데 이런 만약에 예를 들어서 속사가 없었고 나상도 씨나 뭐 진혜성 씨나 뭐 이렇게 정말 활동을 많이 이제 그런 게 없었던 분이 뿅 하고 나왔으면 박지현 씨 자리에 갈 수 있는 사람은 되게 많지. 네. 옷 갈아입고 다음 거 촬영할게요. 나상도 씨 진짜